านว่าพร้อม พร้อมกั๋นไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ยะโตหัง ภะคินี อะริยายะ ชาติยา ชาโตนามิ ชานามิ สัญจิจจะ ปาณัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ ขัพพัสสะ โพชฌังโค สะติสังขาโต ธัมมานัง วิจะโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สะมาธุเปกขะ โพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสะมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสสา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เกลัญเยนาภิปิริโต จุณฑัฏฐีเลนะ ตัญเยนะ พะนาเป ตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหา วุฏฐาสิ ฐานะโส เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหัตถะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ขอถวายพระ มาจ๋นเถิงปัจจุบันนี้ เที่ยวๆ บริเวณวัดหนองตองและใกล้เคียง จะมีเมฆ ท้องฟ้านั้นจะมีเมฆบ่ค่อยแจ่มใสสักเต้าใด หมอกควันเที่ยวๆ หนองตองนั้น ก็ยังปออยู่ได้ ยังจ๋างอยู่ แต่ถ้าอู้เถิงหมอกควันแล้วไปตี้อื่นนั้น หนตางมองไก๋ๆ นั้น จะบ่หันเป๋นตึกรามบ้านจ้อง บ่หันเป๋นต้นไม้ต้นหยังละ เพราะหมอกควันนัก ตั้งแต่ตะวามาจ๋นเถิงปัจจุบัน ประมาณตี 2 ตี 3 นี่ มีฝนและมีลม ฝนตกลงมา น้ำจ๋นปะฮ่วง ในบางแห่งบางตี้ ในข่วงแก้วเจ้าตังสาม แต่ปัจจุบันบ่าเดี่ยวนี้ก็หายไป บ้านป้อออกแม่ออกแถวนั้นฝนตกก่อ ฝนตกในครั้งนี้ถ้ามันตกทั่วไป มันก็เป๋นผลดีจะได้จ้วยก๋ำจัดยังหมอกควันเนี่ย หื้อมันหายไป ญาติโยม ในวันนี้อุณหภูมิ 23 องศา อากาศอบอ้าวร้อนนะ ก็บ่แน่ ฝนมันก็อาจตกหยุดไป อาจจะมีหนาวสักหน้อยอยู่เนาะ อย่างใดก็ต๋าม ระยะนี้ฝนตกใหม่นี่นะ ไปเหนือใต้ตกออกไก๋ใก้ ขี่ยวดยานพาหนะ อย่าตั้งในความประมาท อย่าขาดสติเน่อ ก๋านเดินตางนั้นญาติโยม ถ้ามันพลาด มันเกิดอุบัติเหตุขึ้น ก็ทำเสียตึงของ เสียตึงอวัยวะ บางครั้งต้องเสียชีวิต มันจักบ่คุ้มค่า เหมือนเมื่อตะวานี้อาตมาภาพ เวลาประมาณเกือบจะ 11 โมง ตะวาก็ได้เดินตางออกจากวัด มุ่งหน้าไปสู่อำเภอพร้าว เพื่อว่าไปร่วมในก๋านสรงน้ำอาบศพ ของอดีตรองเจ้าคณะอำเภอพร้าว ต้านพระครูอาทรธรรมวัฒน์ ตี้ได้เถิงแก่มรณภาพไป ท่านทั้งหลาย พระมหาเถระต๋นนี้เป๋นนักเตสน์นักเผยแผ่องค์นึ่ง มีอายุได้อยู่ 75 ปี๋ ท่านก็ได้จากวงก๋านคณะสงฆ์ไป จากลูกศิษย์ลูกโยมไป ตะวานี้ก็ไปปบไปปะพระสงฆ์องค์เณร ครูบาอาจ๋ารย์ตี้ฮู้จักมักคุ้นกั๋นนัก ต่างต๋นต่างองค์ เมื่อหันก็ลงมากราบมาไหว้ แสดงความเคารพนับถือกั๋น หันบรรยากาศก็ดีอกดีใจ๋ ในงานนั้น ตุ๊เจ้าก็สรงน้ำ หรือว่ารดน้ำศพ ศรัทธาก็มารดน้ำศพกั๋นเป๋นจ๋ำนวนมาก วัดของเปิ้นนั้น ภายในวัดก็กว้าง นอกวัดก็กว้าง เรียกว่าสะดวกสบายกับก๋านจอดรถ ปี้น้องญาติโยมต้านผู้ฟัง อาตมาหลังจากอยู่หั้นประมาณเถิงบ่าย 2 โมง ก็รีบกลับ แต่ขาไปนั้นน่ะ มันจะมีก็หมอกควัน หมอกควันเนี่ย มันลงหนาทึบก็มี เจ้าคณะอำเภอเจียงดาวอู้ฟังว่า วัดผมนี่ 400 กว่า ญาติ ท่านพระครู ก็แสดงว่าผ่อต้นไม้ ผ่อภูเขา ผ่อดอยบ่หัน ก็เกิดอันตราย อย่างตะวาเนี่ย เมื่อเดินทางไปนะ ญาติโยม 11 โมงป๋ายเนี่ย โอ้ ไปหันสภาพแล้วก็น่าสังเวชใจ๋ ถนนสายอ้อมเมือง มีรถโจรกั๋น รถจักรยานยนต์โจรกั๋น โจรกับรถยนต์ตวยแถม ก็เรียกว่าแน่นิ่งไปเลย โยมคนนึ่งนี่ หัวเข่ากับแข้งขานี่หวากเหวก เลือดไหลออกมา โยมป้อจายก็ดิ้นได้เป๋นบางครั้ง น่าสังเวชคือละอ่อน ตั๋วน้อยๆ ต้องไปเจ็บ กับป้อกับแม่ ญาติโยม เพราะหมอกควันเนี่ยมันหนา แล้วประก๋านสำคัญคนเฮานะขาดสติ ตั้งอยู่ในความประมาท นึกว่าไม่เป็นไร คือบางคนนี่มันอวดเก่งนะ โอ้อวดว่ากูนี่เก่ง ขับรถมาได้เป๋นฮู้กี่ปี๋ บ่หันเป๋นหยัง กำว่าบ่หันเป๋นหยังเนี่ย อย่าได้นึก เพราะมันเป๋นไปได้ทุกเวลา มันจะเกิดอุบัติเหตุขึ้นกับตั๋วเฮาเมื่อใด เฮาก็บ่สามารถตี้จะฮู้ได้ ฉะนั้นตางตี้ดีนั้น อย่าตั้งด้วยความประมาท เวลาเดินตางไปเหนือใต้ตกออก ขอฝากไว้นะ ก็เรียกว่ามาถึงวัดประมาณ 5 โมงเกือบ 30 นาที ขากลับนี่จะจ๊าหน่อย เพราะรถมันติดนัก ขาไปก็ติดเหมือนกั๋น แต่ว่าญาติตี้ขับรถไปส่งเป๋นน้องเดียวกั๋นนั้น ก็แวะตลาดนั้น แวะตลาดนี้ ก็ต๋ามประสาของจาวบ้าน ฉะนั้นจึงใจ๊เวลาอยู่ 3 ชั่วโมงป๋ายเล็กน้อย ก็มาถึงวัดหนองตอง ท่านทั้งหลาย เมื่อตะวาเนี้ย ก็เดินออกก๋ำลังก๋ายต๋ามปกติ ต๋ามปกติ แต่ว่าบ่ค่อยเต๋มตี้ เพราะมันมืดมันค่ำ จะต้องออกวัดไปต๋ามกิจนิมนต์ไปเทศน์อยู่ ก็เดินไปสักกี่รอบ ก็เรียกว่าทำดีกว่าไม่ทำ หลังจากสรงน้ำอาบน้ำ แต่งเนื้อแต่งตั๋ว ผมได้หวีแป้งก็นึ่มต๋า ก็นั่งรถออกวัดไป ก็ผ่านวัดตี้เปิ้นมีปอยหลวงกั๋น ก็หันญาติโยมก่ำลังแห่ก้องแห่ก๋องกั๋น แห่ต้นกั๋วตาล ไปปะใส่ปี้น้องคนไต เอาเปิ้นแป๋งต้นกั๋วตาลนี่ใหญ่ ปี้น้องคนไตแห่ต้นกั๋วตาล แห่ก้องแห่ก๋อง ก็ฮู้สึกว่ามีความสุขต๋าสุขใจ๋ ปี้น้องคนไทยนั้นจ้วยกั๋นฮักษาประเพณีวัฒนธรรมไว้อย่างดี เหมือนกับตี้เฮาผ่านมาหลายสิบปี๋ แต่ว่าก็ปะแห่เทกกั๋นสองสามลายตวยกั๋น อาตมาออกจากวัดไปเตสน์ หันเปิ้นก่ำลังจะออกบ้าน ขาปิ๊กมานั้น ยังปะอยู่ญาติโยม ยังปะอยู่ ก็นึกว่าเถิงวัด ตี้งานแล้ว ไปเถิงเกิ่งยังบ่เกิ่ง ก็หันตึงเหล้าตึงเบียร์ตึงเต้นตึงรำ ก็เป๋นธรรมชาติ เป๋นธรรมดาของมนุษย์ ก็บ่ว่ากั๋น ญาติโยม ความสนุกสนานมันมีอยู่ในเมืองคน มันมีมาอย่างเงี้ย ตังเฮาก็ขอร้อง ตังวัฒนธรรมก็ขอร้องว่า อย่าได้แห่เธค เมื่อกล่าวกำนี้ออกไปในญาติโยม ตี้เปิ้นเข้าใจ๋ก็ดี บ่เข้าใจ๋ก็ดี ตี้บ่เข้าใจ๋ เปิ้นก็บอกว่า ก็กึ๊ดสร้างห้างแป๋งมาแล้วก็ตานก่ะ ก็ม่วนงันแก่พ่องก่ะ ถ้าอย่างอั้นก็บ่ต้องมีต้นขวดตานนะ ส่วนมากในยุคปัจจุบันนี้ก็หายไปละ ต้นขวดตาน แต่กะไปปะกับต้นขวดตานของปี้น้องไทยใหญ่ กู้ตี้กู้ตางกู้วัดกู้วาตี้มีก๋านมีงานอย่างนี้ สมัยก่อนนั้น ปะโถ ปอยหลวงวัดหนองตองเมื่อ 20-30 ปี๋ก่อน ถนนเถี่ยวสันป่าตองละปูนเนี่ย นับตั้งแต่ตลาดต้นโจ้ ไปเถิงบวกคกนี่เรียกว่ารถไปบ่ได้เลย ผ่อถนนเป๋นเส้นเป๋นสาย มีก้าต้นขวดตานแห่ก๋องกั๋นดังสนั่นปั่นปื๊น ในวัดในวาคนแออัดยัดเยียด คนมากเป๋นหมื่นๆ ญาติโยม ในยุคปัจจุบันเนี่ยมันหายไปหมด สมัยก่อนนี้ขวดตานบ้านนี่ปอกออกมาเจ็ดแปดต้น แห่กั๋นมาเป๋นเส้นเป๋นสาย ญาติปี้น้องตี้อยู่ต่างอำเภอต่างจังหวัดก็มาจ้วยกั๋น มาแห่มาหามต้นขวดตานจ้วยกั๋น บ่าเดี่ยวหายาก หายาก ฟื้นได้ยาก โดยสาเหตุหลายอย่าง นึ่ง ก๋านกิ๋นเลี้ยงกั๋นมันทำเกิน สอง เอาไปตัดในบางสิ่งบางอย่างห้ามกั๋น มนุษย์ญาติโยม มันก็จะชอบตางสนุกสนาน มันเป๋นเรื่องธรรมดา เมื่อเฮาไปตัดไปห้ามสิ่งเหล่านี้ตี้มันบ่เลวร้ายล้ำไปอะ มันก็ทำหื้อเขานั้นบ่อยากจะกิ๋น บ่อยากจะตาน บ่อยากจะแห่ เต้าตี้ลองสังเกตดูงานฉลองปอยหลวงหลายๆ ปี๋ผ่านมา แล้วคนไปปอยหลวงบ่าเดี่ยวเนี่ย ญาติโยม บางวัดบ่มีตุ๊มีเณรไปก็กรรมการวัดคนสองคน ใก้จะเถิงวัดงานปอยหลวง ไปเซาะนิมนต์เอาตุ๊เจ้าเณรตี้ไปแอ่วต๋ามงานน่ะ ตี้เปิ้นไปกิ๋นไปตานนั่นน่ะ กึ๊ดแล้วก็เป๋นตี้น่าสังเวชใจ๋ เรียกว่ายืมตุ๊เจ้ายืมเณร นิมนต์ตุ๊เจ้าพระเณรในงานนั้น นำต้นขวดตานไปกิ๋นไปตาน มีนะโยม มันเกิดมีมาละหลายตี้ละ ตี้เขาอู้ฟัง เนี่ยปัญหาต่างๆ เฮาอยากจะฟื้นฟูประเพณีวัฒนธรรม ในส่วนนึ่งก็ไปขัดจิตขัดใจ๋ อาตมาก็เลยบอกว่าสิ่งใดยืดหยุ่นได้ อนุโลมปริโลมได้ อันตี้มันบ่เกิน มันบ่เลยเถิด ก็อนุญาตกั๋นไป ถ้าอยากจะฟื้นฟูสิ่งตี้ดีๆ มา คนเฮาเนี่ยพื้นฐานมันชอบสนุกสนานอยู่แล้ว มันสนุกสนาน มันลืมตุ๊กข์ไปหมด มันหมดไปเต้าใดมันบ่กึ๊ดละ อันนี้อยากจะฝากไปเป๋นข้อคิดกับต้านตังหลาย ฉะนั้นเมื่อตะวานี้บรรยากาศในงานขาวดำตี้ไปนั่งเทศน์ ก็มีคนไปนั่งเฟะฟังเทศน์เยอะ บ้านนี้กับงานปอยหลวงใก้ๆ กั๋น ห่างกั๋นบ่เถิงกิโล แต่ก็ดีใจ๋ คนยังไปงานขาวดำกั๋นนัก ตึงเตวบุตร ตึงเตวดา ตึงลูกเต้า เตวบุตร เตวดา ก็คือป้อจายแม่ญิงลูกเต้า ขึ้นแล้วก็แสดงธรรมเมือง เตสน์ธรรมเมือง ขอบใจ๋เน่อ ตี้ตั้งอกตั้งใจ๋ฟัง ฉะนั้นญาติโยมทุกอย่างจะไปได้สวยงาม ต้องอยู่ในเมตตาธรรม กรุณาธรรม เยียะอย่างใดต้องหาหนตางจ้วยกั๋นฮักษาไว้ซึ่งประเพณีวัฒนธรรม ในสมัยก่อนนั้น อยากดูหนังไปตี้วัด อยากดูมวยไปตี้วัด อยากไปผ่อลำวงไปตี้วัด อยากฟังซอไปตี้วัด อยากใค่ผ่ออีเกไปตี้วัด จะเล่นกีฬาเตะบอลเตะหยัง ไปเล่นตี้สนามวัด เรียกว่าวัดเป๋นโรงมหรสพไป แล้วคนมันเกยไปวัด มันก็เกยไปกิ๋นไปตาน ไปไหว้ไปสา ไปสวดโยโกฮ้อง นิสัยจิตใจ๋มันฝังไว้กับวัด มันก็เลยไปวัด ประเดี๋ยวทุกสิ่งทุกอย่างนั้น อันนั้นก็ห้าม อันนี้ก็ห้าม มันก็เลยห่างวัดไปหมด ยิ่งยุคปัจจุบันต้องทำมาหากิ๋นกั๋น อันนี้ต้องฝากไว้กับญาติโยม จ้วยกั๋นคิดพิจารณา อันใดดีจ้วยกั๋นฮักษาเน่อ เอาละ วันนี้อู้จ๋าไปมาเวลาพอสมควร อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร สวัสดีครับท่านผู้ฟังที่เคารพ ข่าวชาวบ้าน ผมเกษตร เพชรสำริด บรรณาธิการข่าวก้าวหน้านิว กับการรายงานข่าวของพี่น้องสื่อมวลชนทุกแขนงสาขา จากส่วนกลางและก็ส่วนภูมิภาค ข่าวภายในประเทศ ข่าวจากต่างประเทศ วันนี้เรามีการรายงานข่าวจากทีมข่าวคนเคาะข่าวช่องนิว 1 นะครับ ในการวิพากษ์สนทนากันในช่วงสัปดาห์ที่ผ่านมา โดยทีมข่าวคนเคาะข่าวช่องนิว 1 ก็มีวิทยากรที่ได้รับเรียนเชิญเข้ามา ก็คือคุณทนง ขันทอง เกี่ยวกับเรื่องสหรัฐเตรียมคว่ำบาตรและยึดทรัพย์จีน ก็เป็นส่วนที่ท่านผู้ฟังจะได้ใช้วิจารณญาณในการรับข้อมูลข่าวต่างประเทศดังนี้ กับดิฉันนงวดี ธนิมมานค่ะ คุณผู้ชมค่ะ วันนี้เราจะมาจับสัญญาณ แล้วก็มาวิเคราะห์สถานการณ์โลกกันนะคะ โดยเฉพาะท่าทีล่าสุดจากทางฝั่งสหรัฐอเมริกา ซึ่งดูเหมือนว่ากำลังมีความพยายามที่จะหันโฟกัสมาที่ประเทศจีน โดยอาจจะนำไปสู่การคว่ำบาตรนะคะ แล้วก็ต่อเนื่องไปจนถึงการยึดทรัพย์ด้วย ซึ่งก็จะเป็นรูปแบบเดียวกับที่ทำกับรัสเซีย และในที่สุดนั้นอาจจะบานปลายกลายเป็นสงครามตัวแทนเหมือนกับที่กำลังเกิดขึ้นกับยูเครนนั่นเองนะคะ วันนี้เราจะมาวิเคราะห์แล้วก็จับสัญญาณกันว่ามีความเป็นไปได้อย่างไรบ้าง แล้วก็สิ่งที่น่าติดตามนั้นมีประเด็นอะไรบ้างนะคะ วันนี้แน่นอนเรามาพูดคุยกันกับคุณทนง ขันทอง ผู้เชี่ยวชาญข่าวต่างประเทศนะคะ สวัสดีคุณทนงค่ะ สวัสดีครับ ค่ะ ก็เราอยากจะเริ่มกันที่ความเห็นของนักวิเคราะห์ชาวชิลีคนนี้นะคะ ชื่อว่ากอนซาโล ลีราค่ะ ก็มีการเขียนทวิตเตอร์ บอกว่าสงครามระหว่างสหรัฐกับจีนนั้นจะเริ่มในปี 2025 โดยการที่แซงชั่นจีนเนี่ยจะเริ่มในปีนี้ ก่อนที่ความตึงเครียดจะทวีความร้อนแรงขึ้นในปี 2024 ในขณะที่การแซงชั่นจะสร้างความเสียหายต่อสหรัฐมากกว่าจีน จะเกิดความปั่นป่วนวุ่นวายสารพัดที่หนักหน่วงตามมามากยิ่งขึ้น ก่อนที่จะเกิดสงครามรบพุ่งกันนะคะ อันนี้เป็นการเขียนทวิตของนายกอนซาโล ลีรานั่นเองนะคะ ครับ น่าสนใจนะครับ ค่ะ ที่นายกอนซาโล ลีรา ซึ่งเป็นนักวิเคราะห์ที่ผมเฝ้าติดตามนะครับ เขาเป็นยูทูบเบอร์ แล้วก็อาศัยอยู่ที่เมืองคาร์คอฟนะครับ ทางตะวันออกของทางด้านยูเครน เขาเกาะติดตามสถานการณ์สงครามในยูเครนอย่างใกล้ชิดเลยทีเดียว และเป็นแหล่งข่าวซึ่งค่อนข้างที่จะน่าเชื่อถือนะครับ ค่ะ สิ่งที่เขาตั้งข้อสังเกตก็คือเรื่องของการโฟกัสของทางด้านสหรัฐอเมริกากลับมายังจีนนะครับ ค่ะ หลังจากที่นาย